సినీ నటి సమంత పుష్ప సినిమా ఐటమ్ సాంగ్తో ఎంత క్రేజ్ వచ్చిందో మనకు తెలిసిందే. అయితే సమంత నటించిన ది ఫ్యామిలీ మ్యాన్ 2 వెబ్ సిరీస్ ఎంతగానో పేరు తెచ్చింది. దీనికి ఫిల్మ్ఫేర్ ఓటీటీ అవార్డు కూడా వచ్చింది. అలాగే ఈ వెబ్ సిరీస్ చాలా కాంట్రవర్షియల్ మరియు కోర్టు వరకు వెళ్ళిన విషయం మనకు తెలిసిందే. మళ్ళీ సమంత తన ఖాతాలో మరొక వెబ్ సిరీస్కి గ్రీన్ సిగ్నల్ ఇచ్చేసింది. అయితే ది ఫ్యామిలీ మ్యాన్ 2 వెబ్ సిరీస్ డైరెక్టర్స్ అయిన రాజ్ మరియు కృష్ణ మరొక వెబ్ సిరీస్ని తెరకెక్కించబోతున్నారు. అయితే ఈ వెబ్ సిరీస్ చాలా పాపులర్ అయిన ది అమెరికన్ టీవీ వెబ్ సిరీస్ అయిన సిటడెల్ బై రూసో బ్రదర్స్ అనే సిరీస్ సమంతతో తీయబోతున్నారు. ఇంకో విషయం ఏంటంటే బాలీవుడ్ యాక్టర్ అయిన వరుణ్ ధావన్ సమంతతో ఈ వెబ్ సిరీస్లో జతకట్టనున్నాడు. అయితే ఇందులో పాత్ర పాత వెబ్ సిరీస్లో లాగానే స్టైలిష్ పైగా మరియు సమంతతో వరుణ్ ధావన్ కూడా సేమ్ పాత్రలో నటించబోతున్నాడు. ఈ సిరీస్లో కొన్ని స్టంట్స్ కోసం ట్రైనింగ్లో ఉన్నారని తెలుస్తుంది. చూద్దాం ఇంకా ముందు ఈ వెబ్ సిరీస్ గురించి అప్డేట్. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.